대한민국 방방곡곡 신명나게 당신의 투표가 활짝 피어나도록 6월 3일 제9회 전국동시 지방선거. 손을 드세요. 손을 드세요. 되셨습니까? 저기 그동안 그 많은 분들이 저를 한번 봤으면 좋겠다, 만났으면 좋겠다 하는 얘기를 하셨다는 그런 말씀을 제가 전해 들었습니다. 그래서 참 그 오랜만에 이렇게 칠성 그 시장에 오게 됐는데 이렇게 막 반가워해 주시고 그러는 여기 계신 여러분들을 뵈면서 아유 진작 와서 뵀어야 되는데 이거 죄송한 마음도 들고 또 감사하기도 하고 그랬습니다. 그리고 지금 이제 그 대구 그 경제가 안 좋다고 하니까 이렇게 그 조금이라도 좀 위로를 저분들께 드리고 싶었습니다. 그래서 오늘 마침 그 추경호 후보도 같이 오셔서 이제 이렇게 다 어려운 경제 상황을 다 잘 알고 계시니까 좋은 그 정책을 마련하실 거로 그렇게 생각을 합니다. 네, 여기까지 하겠습니다. 혹시 네, 민주당 김부겸 후보와도 만날 의향 있으십니까? 야, 자, 끊겠습니다. 여기 지나가셔야 되니까 잠시만요. 건강하세요. 영등권 경북 도의원 선거에 황재철 후보 인사드리도록 하겠습니다. 네, 나현주 후보를 먼저 소개해드리도록 하겠습니다. 네, 우리 나현주 후보 2-가구요. 나현주입니다. 이렇게 붙여주시면 되고, 영덕의 딸, 말보다 실천, 한결같은 마음으로 2-가에 꼭 필요한 사항이라는 슬로건으로 우리 국민 여러분들께 인사를 드리고 있습니다. 자, 계속해서 인사하고 있습니다. 공개공지서를 영입하다가 지난 2년 전에 총선에서 문제를 일어났습니다. 후보님들 가운데 오셔서 먼저 사진 촬영을 한 이후에 무대로 올라오도록 하겠습니다. 경상북도지사 이천호 영등은 네, 박수요. 이천호 고생 많이 하시고 계시거든요. 그러나 환한 웃음으로 우리 경북도민들을 먼저 고맙습니다. 1년 동안 당부에 제출했습니다. 신당은요, 당부가 제출인데 선거운동자는 황제철이와 제출입니다. 감사합니다. 윤기현 유세 함께 하셨고요. 자, 우리 존나 박수로 맞이해주시고 있겠습니다. 여러분 안녕하십니까? 경기도지사 진행 국회의원 이달리 인사드리겠습니다. 반갑습니다. 저는 국회에서 박영수 의원하고 함께 국회의원 활동하면서 이 지역에서 지금 예결위 간사를 맡고 있잖아요. 우리 야당 지역의 예산에 대해서 다 챙기고 있는데 우리 지사께서 노력하셔서 우리 경상북도 예산이 거의 약 한 13조 가까이 됩니다. 처음 시작할 때부터 엄청 높아졌는데요. 이 자리에 오니까 박영수 의원님도 생각나고 국회에서 일을 잘하고 있으니까 이 자리에 없지만 지사님 모시고 전국 최고의 예산을 이끌어낸 박영수 의원께도 박수 한번 보내주시겠습니까? 네, 우리 야당
공무원에서 예결위 간사하기 쉽지 않은데 예산을 통 털어서 이번에 12조 지사님 7,500억 가까운 예산을 확보하는데 이철우 지사 손잡고 확보해냈습니다. 그리고 제가 오늘 국회에서 이렇게 일을 할 때 다 선거가 어려운데 경상북도는 국민의힘 이철우 지사가 될 거다 이런 뉴스가 계속 나와요. 그래서 저는 우리가 제가 모시던 지사님이 또 3선에 되실 것 같으니까 참 다행이다 하면서 그 전력이 어디 있을까 이렇게 생각해 봤는데 두 가지가 있더라고요. 첫 번째, 우리 지사께서 결단과 우리가 변하지 않으면 살지 못한다 항상 우리한테 말씀하시면서 계속 공부해 나가거든요. 계속 공부하면은 이 지역에 우리 경북의 원전 산업이 꼭 필요하다 이렇게 생각할 때 문재인 대통령 때 처음 도지사 맡았을 때 원전 다 없애고 원자력 산업 필요 없다 하고 산업부에도 원전 산업을 지울 때 이 결단을 하십니다. 아니다, 앞으로 데이터 센터 생기고 AI 시대 되면 전기 없으면 아무것도 못한다. 그러니까 우리 경북에서는 원자력 지켜야 된다 하고 결단하고 그 뚝심으로 밀고 나가서 문재인 정부 시절에도 SMR 연구단지를 우리 경북에 갖다 놓은 분입니다. 맞습니까? 네. 이제 저 앞에 보니까 영덕에 원전 재추진하자 했는데 그때 지우지 않았으면 정말 지금 이제 원전이 이제 슬슬 가동될 타이밍입니다. 그렇죠? 그렇지만 다시 시작하면 됩니다. 왜냐? 이렇게 뚝심을 가지고 밀어붙이는 추진력 있는 이철우 도지사 계시기 때문입니다. 그리고 이런 우리 경북에서 제가 일해보니까 공무원들이 굉장히 청렴하면 좋은데 우리 전국에서 청렴도 1등급 1등을 전국의 17개 시도에서 하나밖에 없습니다. 거기가 어디냐면 경상북도입니다. 여러분, 자, 공무원들이 조용하게 청렴하게 일 안 하고 깨끗하게 있기만 하면 되나? 근데 제가 오늘 자료를 한번 찾아보니까 77조 원 가까이 외자 유치를 해서 산업부에서 제일 외국 자본 유치 잘하는 도에 5% 보태주는 거 있습니다. 경상북도가 항상 우수도로 5%를 국가에서 외국 자본 유치 잘했다고 보태주는 경상북도가 계속 유지되고 있습니다. 정말 든든하죠? 네. 자, 아까 제일 먼저 말씀드린 것처럼 외국 자본 유치도 잘해. 국가 예산도 박영수 의원 손잡고 많이 따왔어. 그러면 이 돈을 잘 썼나? 재정건전성. 제가 행안위 위원인데 재정을 잘 썼나? 검사가 받아야 되지요. 나라 예산을 쓰니까. 거기에 우수로 연속 후속 3년째 계속 경상북도가 잘했다고 그 인센티브도 받았습니다. 정말 든든하시지요? 네. 이철우! 자, 여기에 경상북도 이철우 지사가 잘하니까 중앙에서 국민의힘은 경북만 된다 이렇게 생각했는데 플러스 하나가 더 있습니다. 이 모든 것을 알아보고 우리 영덕국민 경상북도민들께서 그래 이철우 도지사 다시 한번 더 시켜서 우리 경상북도 더 발전시키고 대한민국 보수의 뿌리를 든든하게 만드는 걸 우리 경북이 해내보자. 자들이 얼마나 힘없으면 저 위에 가서 저렇게 두드려 맞고 이리로 치고 절로 치고 그래도 우리가 한번 품어서 안아주자 하는 훌륭하신 경북도민 영덕 국민이 계시기 때문에
우리 경상북도가 국민의힘에서 살아남는다 1순위인데요. 이 살아남는 1순위의 이 바람을 전국에 보내주시기 바랍니다. 도정보고에 앞서 이렇게 국정보고를 간단하게 드리고 저는 소리 지르면서 말 못하지만 정말 우리 이철우 지사께서 진정하게 도민 애민 정신 있고 애국하는 지사로서 저희가 도지사 밑에서 부지사하고 국가에 가서 일할 수 있는 정말 좋은 인연을 맺어서 정말 다행이다 이렇게 생각합니다. 여러분도 우리 이철우 도지사 같이 훌륭한 사람이 우리 경북의 지사인 거 자랑스러우시죠? 네! 그러면 제가 지사님 옷에 건강을 찾으시는데 진짜 든든합니다. 이철우 화이팅을 3번만 같이 큰 소리로 한번 외쳐주시겠습니까? 네! 이렇게 손 들고! 네! 영덕군이 저기 멀리까지 닿을 수 있도록 이철우를 3번 한번 외치겠습니다. 이철우! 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 감사합니다. 네, 다음은 현직의 여러분들 보러 이렇게 찾아주셨습니다. 제가 지난 국회 생활 234일간 하면서 그래도 만나면 제일 반갑게 따뜻하게 맞아주신 이다리 의원입니다. 여러분, 이다리 의원님 행안부에서 도의회 이렇게 열심히 해서 의정 생활을 말씀하시는데 더 열심히 하라고 큰 박수 한번 부탁드리겠습니다. 이다리 의원님 말씀드리면서 제가 박형수 의원님 이 말씀드리면 좀 섭섭해 할까봐 이렇게 말씀드리겠습니다. 박형수 의원님은 그래도 말 표현이 적습니다. 끝한 눈빛으로 저를 응원해 주셨고 이 영덕의 앞날을 많이 얘기해 주셨습니다. 우리 지역의 자랑스러운 일꾼 이번 예비리 가사 때 이 지역의 교부서 왕창 경북도에 예산을 챙겨주셨습니다. 우리 지역구 박영선님께도 여러분 큰 응원의 박수 부탁드리겠습니다. 박형수! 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 제가 잘 몰라 하는 게 아니라 정말 일 많이 합니다. 분명한 사실을 말씀드렸습니다. 자, 이제 마지막으로 자랑스러운 경부의 하랑정신, 선비정신, 호국정신, 새마을정신을 지키고 계십니다. 낙동강 전선을 홀로 지키고 계신 본인 건강은 잘 지키고 계신지 모르겠습니다. 정말 건강까지 낙동강 전선까지 이 경북을 모두 지켜주시다는 마음에 여러분 큰 박수를 이철에게 주시기 바랍니다. 이철우! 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 이신 경북도 독심의 경북도지사 이철우 경북도지사 후보를 소개해드리겠습니다. 이철우! 다시 한번 힘찬 박수 함성 부탁드립니다. 이상 우리 회장님이 제일 좋아하는 거니까. 영덕 국민 여러분 반갑습니다. 이철우입니다. 저 주원 후보 아까 본인이 이야기했죠. 제가 도당이 연장할 때 비례대표 4번 저가 도의원 됐다고. 2번은 누구겠어요? 그 당시 2번은 지금 포항시장 박영선입니다. 박영선. 저하고 같이 일하면 다 출세합니다. 아시겠죠? 이 사람은 우리 부지사에서 국회의원 됐잖아요. 또 조기영 사무총장 우리 그때 특보 와가지고 국회의원 사무총장까지 했잖아요. 우리한테 거쳐 가면은 딱 큰 힘을 듭니다. 아시겠습니까?
한재철 도의원 의원 정말 똑똑하죠? 공부도 열심히 하고 잘했고 군수 나오려고 끄떡끄떡했었다고 우리 도의원 다 팔자가 있고 운이 있습니다. 그 지금 안 되는 또 다음에 안 되는 게 아니고 늘 사람은 운이 있다 생각하고 적극도 없고 지금 현재 김관열 군수도 열심히 잘했죠. 저 군수 같이 해보니까 일 잘하더라고요. 근데 조중한테 경선회가 졌는 거 어떻게 하느냐, 그거 어쩔 수 없습니다. 이거는 경쟁사이기 때문에 경쟁회가 지면 어쩔 수 없습니다. 저와 같이 경쟁하는 사람들 많이 우수한 사람이 있어요. 그러나 경쟁에서 도민들이 뽑아주고 국민들이 뽑아주는 사람이 되는 겁니다. 아시겠습니까? 예! 김관열 군수도 힘내시고 이번 공고로 새로 들어갔기 때문에 선거운동을 못하더라도 마음적으로 협조를 같이 하고 조정 군수 되시면은 그쪽에 일했던 걸 다 협조해가지고 그래 해주시기 바랍니다. 그래 하시겠죠, 조 군수 후보님? 예. 우리 조정 군수 아버지도 저 옆에서 애가 타고 기다리시는데 여러가지 부모가 얼마나 애타겠습니까? 애들 군수한 시기를 얼마나 노력했겠습니까? 아버지 박수 한번 보내주세요. 간부 상인 여러분, 정말 볼 때마다 애가 탑니다. 한 해는 오니까 물에 잠기고 또 한 해는 불 나고 여러가지 사정이 많은데 저 물 나가지고 그때 간구 초등학교 물 막는 거 시설했는데 요새는 좀 나아졌는 거 모르겠습니다. 시장회장님 옆에 계세요, 누가? 물에 거의 물이 없습니다. 이제 비가 오면 걱정됩니다. 괜찮습니까, 상인 여러분? 근데 광고 요새 관광객이 많이 들어서 장사 좀 더 잘 되나요? 잘 안 돼요. 요새는 잘 되는 게 하나도 없더라고요. 전부 다 빈점프고, 작년에 우리나라 이화가 상가 소상공인 100만 개가 문닫았어요. 100만 개. 점포 문당한 게 100만 개입니다. 정말로 굉장히 서울은 괜찮나 가보니까 서울 테란로 가장 중심 도시 그거도 빈점포라서 나왔더라고요. 점포 인근. 그래서 굉장히 어려운 시기를 맞이했습니다. 그래서 우리 국민들께서 지금 어려운 시기를 어떻게 잘 극복하도록 우리 서로 협조하고 도움을 해야 되는데, 그래서 저는 우리 도민이 좀 따뜻하게 살 수 있도록 특히 연세 많은 어르신들 따뜻한 밥상, 애들 학교 가면 급식 무료로 주는데 어르신들은 이 나라 이렇게 만드는데 얼마나 힘들었습니까? 이분들을 위해서도 우리가 정책을 잘 펴야 된다. 제대로 안 됩니다. 안 되고 전기장판 하나, 전기장판 밑에는 따뜻한데 위에는 우풍이 춥습니다. 따뜻하게 모시느냐, 이런 정책을 반드시 펴도록 하겠습니다. 네. 아까도 얘기했지만 굉장히 어렵고 힘든데, 그런데 이 정치가 한쪽으로 다 쏠리니까 더 힘들어집니다. 어떻게 보면은 완전히 독재로 갈 수도 있습니다. 지금 국회에서 누가 말을 하는데 법대로 하는데, 그래서 죄도 지우고 다 지우는 겁니다. 법대로 한다고요, 법대로. 그래서 대법관도 26명 늘리고 대법관 그래 늘린 나라가 없습니다. 그래서 마음대로 하겠다 이런 뜻입니다. 그런데 이번 지방정부까지 마음대로 하면 어떻게 되는가. 그렇기 때문에 우리 경북은 보수 자유우파의 종갓집이라서 우리는 지켜주는데 다른 지역은 어려운데, 특히 대구시장이 어렵다는데, 저는 대구시장이 만약에 무너지면 경북도 다음에 곧바로 무너집니다. 우리 숨만 채한 입술이 무너지면 이빨 시리듯이, 그래 우리가 바로 지금 몇 선거다 생각하고
여기 계시는 분들 대구에 다 인연이 있기 때문에 대구시 선거도 신경을 좀 많이 쓰시고 거기에 있는 인사를 다 연락해 주시기 바랍니다. 이제는 영덕의 수산업은 기르는 업 안 하고 잡아먹는 업 가지고는 어렵습니다. 그렇기 때문에 길러서 그걸 가공해서 파는, 그래서 6차 산업으로 가야 돈벌이가 됩니다. 고기 잡으러 가면 고기 없습니다. 대개 연락하면 많이 안 잡힙니다. 다른 것도 어정도 씨가 말라갑니다 지금. 그래서 저는 우리나라 수산업 대전환, 제가 농업 대전환해서 농사도 지금 어르신들이 연세 만농사 지니까 나라 농사 하나만 짓고 마는 거예요. 그렇기 때문에 이거를 젊은 사람들한테 넘겨서 대교육을 해서 과학적으로 기계적으로 하니까 생산이 3배, 4배 나옵니다. 그 본인은 농사 하나도 안 짓고 가만히 앉아있는데 내 소득은 2배가 됩니다. 2배. 그래서 농촌 소득을 올리는 걸 제가 시골 보여서 이거를 전국으로 확산하고 있습니다. 전국으로. 근데 수산업도 그런 식으로 바꿔야 됩니다. 그래서 제가 수산업 대전환을 하겠다. 우리 강구 바다, 영덕 바다 모두를 기르는 업, 잡는 업에서 기르는 업으로 바꾸고 여기에서 6차 산업, 식품을 가공해서 파는 한국 식품이 잘 되기 때문에 식품으로 돈을 버는 그런 산업으로 반드시 바꿔서 영덕을 조중이양하는 일조시대 열도록 하는데 제가 최선 지원해 드리겠습니다. 이철우! 영덕 앞으로 고속도로 저 강릉 저로 쭉 펴가지고 서울로 가는 길 생기고, 그리고 여기 철도 다 생기고 하면은 교통 굉장히 좋아지고 황제철 이야기했듯이 공항 생기고 하면은 공항으로 가는 길 만들어가지고 공항도시 만들고 관광이 넘쳐날 겁니다. 지금도 강구 영덕이 1000만 명 관광객, 고속도로 하나 생겨서 1000만 명 관광객이 생겼다는데 2000만 3000명 관광객이 생기면은 이 사람들이 바로바로 왔다 바로 가는 게 아니고 잠을 자고 머물고 여기서 음식도 먹고 잠도 자고 그 다음에 골프도 치고 다른 놀이시설, 파크 골프도 치고 놀이시설 하면서 머무는 관광, 바로 관광산업을 머무는 관광을 만들면 또 돈이 많이 떨어집니다. 그래야 또 일조시대 만듭니다. 일조시대 만드는 여러가지 방법을 통해서 만들 수 있기 때문에 영덕 관광산업을 반드시 키워나가겠습니다. 여러분, 이철우! 영덕은 다른 데서 들으면은 굉장히 깨끗하고 청정한 도시입니다. 그래서 관광객이 왔을 때 여기서 기르는 양식엔 그런 것들 많이 먹고 또 자고 또 운동하고 또 놀이시설 만들어서 하고, 그렇게 하면은 사람이 벌벌 끓습니다. 사람이 끓어야 장사가 잘 됩니다. 강구시장이 미어 터지도록 반드시 제가 노력하겠습니다. 여러분, 이철우! 여러분 볼 때 어떻습니까? 일 잘하게 생겼죠? 도의원도 해봤겠다. 다부지게 생겼죠? 국회도 있어봤겠다. 뭐하니 있겠습니까? 또 사업체도 있겠다. 사람은 기업을 좀 해봐야 알아요. 그래서 모든 실력을 다 갖췄기 때문에 이 사람 군수하면은 확 트인, 답답하지 않고 국민 원하는 거 다 해주는, 도지사는 지금 민원이 생기면은 깜빡 안 가면 다 해라 이건데, 깜빡 안 가면은. 그래서 깜빡 안 가면은 다 해라. 그 대신 다 해주고 돈 받지 마라 이게요. 돈 안 받고 특혜줘도 아무 상관없습니다. 아까 이 골프장 사장 왔던데 골프장 사장 또 뭐 때문에 안 되고 뭐 때문에 안 되고 애로사항 많은 건데 뭐든지 다 되는 방향으로 해결하고 돈 안 받으면 되니까
그리고 지원해줘야 됩니다. 지원하지 않고 어떻게 돈 법니까? 그래야 기업이 들어옵니다. 저는 우리 조정 후보와 함께 행정을 완전히 민원 중심 행정, 민원인데 오면은 다른 거 볼 거 없습니다. 가방하거나 이래 딱 묻습니다. 저는 저한테 민원이 제기되면은 이거 해주면 깜빵 가나 이거 뭐 깜빵 안 간다 이거 감사 받는다 이거 감사 안 받으려고 하면 적극행정위원회를 만들어서 적극행정위원회는 위원장이 부지사입니다. 부지사 네가 대신 깜빵 가든지 그래서 부지사를 만들어서 부지사가 책임지고 담당자는 책임 안 집니다. 그래서 적극행정위원회 만들어서 지금 지원을 해주고 있습니다. 그래서 영덕군에도 그런 식으로 행정을 하면은 여기 올 기업들이 많이 생기고 또 다른 민원도 굉장히 편하고 여기 있는 땅을 뭐 좀 해결하려고 해도 쉽게 해결할 수 있고 그렇기 때문에 조정군서 제가 손잡고 민원 위주의 행정을 반드시 펼치도록 하겠습니다. 여러분 영덕이 뭐 포항 가까이 있어서 월급제 하는 사람들이 포항에서 왔다 갔다 한다 이야기 들었는데 영덕이 더 살기 좋도록 만들고 다른 어느 지역보다도 여기가 더 살기 좋은데 왜 멀리서 왔다 그러면 교육시설이라든지 의료시설이라든지 그 지역민들이 원하는 시설을 만들어줘야 됩니다. 그런 시설도 군수 혼자 힘들면은 도시와 힘을 합쳐서 다 같이 만들어서 영덕에 사람이 살 수 있도록 영덕에 많은 사람들이 이사 올 수 있도록 그렇게 만드는데 최선을 다하도록 하겠습니다. 여러분 이초루 갑자기 배가 아파서 병원을 갔더니 암이라 하더라고요. 암이라 하니까 사람들이 다 겁을 내가지고 한데 의사 선생님이 고개를 쩔룩쩔룩 흔들더라고요. 가족한테 이야기하라 하는데 그래서 우리 가족은 의사가 아니다. 의사가 아닌데 자꾸 그 이야기하라 하거든요. 그래서 사람은 마음먹기 달렸습니다. 나보고 좀 어렵다 하는데 나는 할 일이 많기 때문에 안 죽는다 생각하면 안 죽습니다. 죽는다 생각하면 죽습니다. 사람 죽는다 생각 걱정이 태산을 생겨서 첫째로 밥이 안 넘어갑니다. 밥이 안 넘어가면 그때부터 시름시름 갑니다. 그래서 사람이 어떤 일이 생기도 마음먹기 달렸다. 무슨 말 알겠죠? 영덕이 어떤 어려움이 있더라도 마음먹기 달렸고 원제를 추진하는데 좀 힘들다 반대하는 사람도 있고 뭐 이렇다. 주민이 80% 이상 찬성하면은 그런 거는 군수는 눈 뜰 감고 무조건 밀어붙이고 저기 우리 의원들 앞으로 의원들 사람 김성호 의장님 저 뭐 뚝심 있잖아요. 의장님 저런 분들이 나서서 의원들도 합심해서 일 잘할 수 있도록 도의원과 군의원이 같은 옷을 입고 한 배를 타고 가야 되지 그 안에 딴소리 이 따간 소리 해서 하면 일 잘 되겠습니까? 안 되겠죠? 그래서 마음먹은 일을 함께 잘할 수 있도록 도의원, 군의원들도 다 지원해 주시기 바랍니다. 황재철이 뭐 걱정 있습니까? 걱정 없죠? 밖에 비 오다가 비가 그쳐서 공기 좋지요? 서울 사람들 공기 좋다고 하면 영덕 뭐 촌이니까 공기 좋지. 우리는 공기 좋단 말 무슨 말 알죠? 황제철 공기 좋다 무슨 말 알죠? 조정 공기 좋다 무슨 말 압니까? 그게 우리 경상도 사람이에요. 공기 좋다 이 말은 그 사람 무조건 된다. 분위기 좋다 이 말이죠. 영덕 가보니까 이철은 공기 좋습니까? 이철우 대학교 총장도 감 지르고 보니까 오늘 여러분과 함께 만나는 시간 비도 부슬부슬 올라가고 하니까 여기서 저는 할 이야기 다 안 하고 다음에 또 와서 또 말씀드리고 또 못한 이야기는 제가 뭐 어떤 발전시키겠다 뭐 하겠다 뭐 민주당 어떻고 저떻고 한 이야기들은 제 페이스북에 보면은 매일매일 올려놨습니다. 매일매일. 그 한번 보시면은 민주당도
우리 당하고 우리 당도 잘못된 점도 있지만 민주당이 너무 독재로 가는 분 있고 반드시 우리가 뜯어 고쳐야 됩니다. 뜯어 고치는 누가 고칩니까? 국회의원들 땡간 맨날 지급하기 소용없고 힘도 없고 보니까 그래서 결국은 우리 국민들이 나서야 됩니다. 여러분들이 나서서 이번에 본때를 보여주시고 여기 있는 분들 정말 살기 힘드는데 함께 힘을 합쳐서 같이 대한민국 중에서 경상북도를 잘 만들어 가도록 최선을 다하겠습니다. 여러분 감사합니다. 일초루 결단과 뚝심으로 경상북도의 미래를 책임질 자랑스러운 국민의힘 이철우 후보에게 다시 한 번 더 큰 박수 부탁드립니다. 자, 이제 우리 후보를 옆에 있는 후보들과 손을 잡아주시기 바라겠습니다. 우리 지사님은 국회의원 이대리님이 의원님도 잡아주시고, 자, 우리 모든 영동 외쳐보도록 하겠습니다. 제가 경북은 하면 이철우라고 해주시고, 그리고 영덕은 하면 조주홍이라고 해서 힘게 외쳐주시기 바라겠습니다. 다시 한번 우리 영덕 국민 유권자 여러분, 모든 당원 동지 여러분들과 힘을 합해서 외쳐보도록 하겠습니다. 경북은 영덕은 네, 감사합니다. 이렇게 해서 결단과 뚝심, 경북은 이철우, 그리고 영덕 군수는 조주홍, 고의원은 홍기철, 그리고 우리 모든